วัสดีค่ะพ่อแม่พี่น้อง สวัสดีตอนเช้าคือเก่าค่ะ วันนี้พาพ่อแม่พี่น้องเข้าครัวอีกแล้วค่ะ มื้อนี้สิป่นพี่น้อง สิป่นเห็ดเข็มทองสู่กินค่ะ เห็ดเข็มทอง สิมาเอามาป่นค่ะพี่น้อง ป่นกินกับส้มผักเนาะค่ะ เอามาพี่น้องมากินข้าวนำกันคือเก่าค่ะ มื้อนี้พาเข้าครัวคือเก่า เฮ็ดเมนูง่ายๆเนาะค่ะ ก็สิหมกใส่ใบตองเนาะค่ะพี่น้อง เขาจะเอามาป่นเนาะค่ะ ป่นตองเนาะค่ะ แล้วก็สิแตก ได้เห็ดมาค่ะพี่น้อง ถุงละ 10 บาท เห็ดเข็มทอง ได้สิเอามาป่นสู่ของแม่กินเนาะค่ะ หั่นให้มันเป็นชิ้นน้อยๆก่อนนะคะพี่น้อง เสร็จแล้วค่ะพี่น้อง เราจะหั่นเป็นชิ้นน้อยๆ อันนี้สิเอามาหมกค่ะ เอาเสร็จเป็นหมกไฟเนาะค่ะ มันจังหอมเนาะค่ะ ปิ้งปีกไก่พี่น้อง สุกแล้วค่ะพี่น้อง เอาสิมาป่นเนาะค่ะ หัวพริกค่ะ มาค่ะ วันนี้เฮามาป่นนำกันเนาะค่ะ เฮาก็ตำพริกคือเก่าค่ะพี่น้อง พริกอันหนึ่ง พริก หอม กระเทียมคือเก่าค่ะ เฮาเอามาคั่วให้มันสุกก่อนเนาะค่ะ ตำแล้วเฮาก็เอาเห็ดลงไปใส่เลยค่ะ โอ้ย หอมหอมค่ะพี่น้อง หมกใบตองมันหอมหอม หมกใส่ไข่ก็แซ่บค่ะ หมกใส่ไข่คือผักอีตู่ มื้อหลังสิหมกสู่พี่สู่น้องกินเนาะค่ะ เอาค่ะ ตำหนึ่งนะคะ ใส่น้ำปลาแดกเนาะค่ะ น้ำต้มปลาแดกค่ะ เลยค่ะพี่น้อง ใส่ผงชูรสค่ะ ใส่น้ำปลา คนเข้ากันค่ะพี่น้อง ชิมเบิ่งรสชาติค่ะ โอ้ย แซ่บแล้วพี่น้อง หอม หอมพี่น้อง มาเด้อพี่น้อง มาจ้ำป่นนำกันค่ะ ป่นเห็ด ป่นเห็ดเข็มทองค่ะพี่น้องเอ้ย แซ่บ แซ่บ หอม หอมเลยพี่น้อง หวาน หวานเห็ด นี่เฮาเอาไปปิ้งใส่ใบตองนี่หอมคัก เสร็จแล้วค่ะพี่น้อง ป่นเห็ดเข็มทอง มาเด้อพี่น้อง มากินข้าวเช้านำกันค่ะ มื้อนี้จ้ำป่น แซ่บแซ่บพี่น้อง หอมๆ ค่ะ สวัสดีค่ะพี่น้อง สวัสดีครับ มาพี่น้อง มากินข้าวนำกัน ได้กินหลายค่ะพี่น้องเอ้ย จะสิกินอันไหน ไปหน้าพี่น้อง ป่นเห็ดก็แซ่บแซ่บพี่น้อง ป่นเห็ดกินกับส้มผัก แบ่งกินแล้วค่ะ เนื้อกินบนพวกเขาพี่น้องหลายค่ะ พวกเขากินก่อนแล้ว นี่ก็ไข่ต้มเล็กน้อย ไปหน้า อันนี้ก็ซุปเห็ดขอนพี่น้อง แนวกินหลายคักค่ะ แนวกินบ้านๆ พี่น้อง มาเด้อพี่น้อง มากินข้าวนำกันค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งเป็นกำลังแรงใจ อันนี้เด้อกินไม่ได้ เออ มา ค่ะ กินข้าวทุกมื้ออีกแล้วค่ะ มื้อนี้อากาศหนาวหนาวพี่น้อง ฝนตก ฝนก็ลง ฝนตกริน มาเด้อพี่น้อง ตำบักหุ่ง ขอบคุณค่ะ มามาพี่น้อง มากินข้าวนำกัน ผู้เฒ่ากินก่อนแล้วค่ะ ขออนุญาต โอ้ ส้มตำพี่น้อง ส้มผักเฮ็ดเอง หอม ให้ไก่ย่างพี่น้อง ทำไมไปใส่มา ให้ออนแบบ มีสองอันตัว ไอ้อ้วนอ้วน ซื้อมาพี่น้อง บ่มีดอกทงน้ำ วันนี้นับแนวไว้แล้ว โลละ 80 บาทพี่น้องเอ้ย หอย แพงครับ หอยจริงๆ ว่าอ่ะ สมัยตะกี้พี่น้องเอ้ย โอ้ พี่น้อง 5 ปีขึ้นหลังยังมีให้กินอยู่เด้ค่ะ โตคนคักเลย ภูมิอยากกินเหรอลูก กินไม่ได้ดอกลูก มันหยาบ ใช่ มันกินบ่ แกะดี แกะให้หน่อย เอามา พอ หนูตัวไม่ต้องใหญ่ นี่ของบักภูมิ กินอยู่หรอ ตัวมันเล็ก เหนียว มีแต่แนวแซ่บ ๆ เอา พี่น้อง ถูกคน อร่อยจัง กินจับๆ เลย คนนี้จะแซ่บ บ่อ้วนก็อยู่บ่ได้ค่ะ ไปบ่เหนียวเลย ไปกรอบอยู่ ตลาดแซ่บ ตำก็แซ่บนะ กินหน่อยพากันเป็นหวัดเป็นไอเบิดพี่น้อง ลุงเลยครับ หอยแซ่บไงเลยหอย ไก่ดีกว่า แซ่บบ่อ่อย กินไก่ดีกว่า มากินหอยกับน้องอ่อยเด้อตัว มันคือเอาใส่เผ็ด มันตำหุ่งอ่ะ เผ็ด ปวดมากเลยพี่น้อง แซ่บแฮงค่ะ กินไก่ดีๆ หรอก จะเหลือเลยค่ะ เดี๋ยวจะให้ตาม ไปเบอร์ 9 สิ ตำบักหุ่งเบิดถาดเบิดจานเลยพี่น้อง แซ่บคัก แล้วบอกให้เขาคักเลยค่ะ ไม่ฮักเลยเหรอคะ เบอร์ 1 เบอร์ 1 เบอร์ 2 เบอร์ 2 ได้ปะ ได้ แซ่บแฮงค่ะ อิ่มแล้วค่ะบัดนี้ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้เด้อพี่น้อง คลิปหน้าพ้อกันใหม่ค่ะ สวัสดีค่ะ สวัสดีแม่อ้อย สวัสดีค่ะ เดี๋ยวสวัสดีค่ะลูก ส